ในยุคปัจจุบันนี้ เฮาก็ต้องแป๋งใจ๋ เอาใจ๋เข้าหาศีลหาธรรม ปลดปลง ปล่อยวาง บ่วง เจื้อก ฮัด อะหยังต่างๆ ตี้มันฮัดตั๋วเฮา บ่ได้หื้อเข้า บ่ได้หื้อไปสร้างคุณงามความดี หรือว่าเปิ้นฮ้องว่ามีมารผจญ จะไปหั้นก็มีบ่วง จะไปนี่ก็มีหยังมาฮัดไว้ ดังนั้นวันนี้จึงขอเอาบ่วงมาร หรือข้อคิดในเรื่องของบ่วงเจื้อกสามเส้น ตี้มันมัด มันรัดตึงเฮาไว้ บ่หื้อได้สร้างในสิ่งตี้ดีตี้งาม ในตางพระพุทธศาสนามีบาลีเปิ้นได้กล่าวไว้ว่า สัพเพ ธัมมา นาลัง อภินิเวสายะ สัพเพ ธัมมา นาลัง อภินิเวสายะ คือบ่วงต่างๆ ตี้มันยัดมันฮัดเฮาอย่างเนี้ย เอามาอู้มาจ๋าหื้อกับสาธุชนญาติโยม ตี้ได้ฟังรายก๋าน ได้ดูรายก๋านนี้ เพื่อตี้จะได้เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน หื้อมันหาย หื้อมันผ่อนคลาย ในความเป๋นอยู่ของชีวิต บางสิ่งบางอย่างในหมู่ญาติโยมศรัทธามนุษย์เฮา ปุถุชนคนเฮาตี้ยังมืดมิดติดยึดอยู่ในสิ่งต่างๆ คือยังไก๋ห่างจากสัจธรรม ก็จะเต๋มไปด้วยความวิตกกังวล ความอาลัยอาวรณ์ บางครั้งบางต๋อน นอนก็บ่หลับ เพราะใจ๋เฮามันไปเกาะ ใจ๋เฮามันไปผูกไปพันในวัตถุสิ่งของ เช่น จะไปทำบุญสุนตาน จะไปวัดไปวา ไปฮ่วมก๋านฮ่วมงาน จะไปฟังเตสน์ จะไปฟังธรรม จะไปปฏิบัติธรรมก็ไปบ่ได้ เพราะ อย่างญาติโยมตังหลาย เพราะมีบ่วงมีมารตี้มันคอยมาฮัด คอยมาจับ คอยมาดึงไว้ ก็เลยลวดบ่ได้ไปสร้างกุศลคุณธรรมคุณงามความดี เปิ้นบอกว่า ห่วงนักกังวลนัก ก็ตุ๊กข์นัก ฮู้จักปลง ฮู้จักปล่อย ฮู้จักวาง มันก็จะก้อยๆ บรรเทาลง ป้อออกแม่ออกญาติโยมศรัทธาปุถุชนคนเฮาตังหลาย เมื่อเฮาจะยืน เมื่อเฮาจะเตียว จะนั่ง จะนอน จะเคลื่อนไหวได้ ก็เป๋นธรรมดา เพราะมีจิตใจ๋ก็ต้องกึ๊ด มีจีวิตก็ต้องห่วง แต่ห่วงนัก ยึดนัก มันก็หมดอิสรภาพ ได้ตึงหาบ ได้ตึงกลอน ได้ตึงแบก ได้ตึงหาม จ๋นกระทั่งเถิงแก่เฒ่าชะแลชราลง อย่างบ่าเดี่ยวนี้เฮาจะหันว่ายิ่งแก่ก็ยิ่งมีบ่วง ยิ่งมีห่วงนักนะ สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นจึงได้ตรัสไว้ในก๋านดำเนินชีวิตประจ๋ำวัน โดยหื้อใจ๊สติปัญญา เปิ้นว่าสติก็เปรียบเสมือนล้อรถ หรือเบรกรถ ปัญญา ฮู้ดี ฮู้เสีย ฮู้เหตุและผล จะไปฮัก จะไปโลภ จะไปโขด จะไปหลงจ๋นเกินปอดี หื้อมีมัชฌิมา ก๋านดำเนินชีวิตปานก๋าง มีปัญญาเป๋นสัญญาณไฟ เหมือนเฮาใจ๊ไฟฟ้า ไฟฟ้าก็มีตึงคุณ มีตึงโต้ษ บางเตื้อก็ ถ้ามันช็อตมันหยังมันก็อาจเถิงต๋าย หรือได้รับความเสียหายเหล่านี้เป๋นต้น จ๋นต้องมี เมื่อก่อนตี้เฮาจะได้ยินเครื่องมือตัดกระแสไฟ ตี้เฮาได้ยินกั๋นเมื่อก่อนน่ะ เซฟตี้คัท ตัดก่อนต๋าย ฉันใด ญาติโยมตังหลาย สติ ความนึกคิด จึงเป๋นสิ่งสำคัญยิ่งในก๋านดำเนินชีวิตประจ๋ำวัน จะเตียว จะนั่ง จะนอน หมู่เนี่ยปราศจากสติบ่ได้ เฮาจะได้ยินว่าบางเตื้อ ยิ่งอย่างญาติโยมศรัทธา โดยเฉพาะผู้สูงวัย บางครั้งขาดสติ ลุกปุ๊บ เตียวปั๊บ บางเตื้อก็ลงจากตี้นอน ลงจากเตียงปุ๊บ ลุกปุ๊บปุ๊บ เตียวเลย ขาดสติว่า เออ ปกติแล้วจะลุกจะเตียว จะลุกจากเก้าอี้ต้องยืนก่อนสักกำ นะ มีสติเตื้องยืนสักกำ หื้อเลือดลมมันได้ไหลเวียนก่อน ปรับสมดุลของร่างกายก่อน แล้วก็เตียว ถ้าลองสังเกตผ่อเน่อ ลุกปุ๊บเตียวปั๊บนะ เผลอๆ ตากหงายบึ้ง อันเนี้ยตี้เป๋นอันตราย เพราะหยัง ขาดสติ ตุ๊ลุงก็เตื๋อนตั๋วเก่า แม้แต่จะตื่นจากจ๋ำวัด จะจากตี้นอน จะเตียว จะอย่างนี้ ต้องยืน ต้องมีสติกำกับ บางเตื้อก็หน้ามืด หน้ามิ่งหมู่เนี่ย เฮาจะได้คว้าได้กำอะหยังได้ แต่ถ้าขาดสติแล้ว ส่วนมากปัญหามันจะตวยมา นะ เพราะนั้นเปิ้นถึงบอกว่า สติมาปัญญาเกิด สติเตลิดก็เกิดปัญหา อวิชชา อย่างต่างๆ คือความบ่ฮู้อะ มันจะเข้ามาแตนตี้ เพราะเหตุนี้ ต้านตังหลาย คนตี้มีสติ มีปัญญา มีสมาธิ เปิ้นถึงสามารถดำเนินชีวิตโดยปกติ สุข มีความสุขกว่าคนตี้ขาดคุณธรรม คือสติ คือปัญญา ขาดความดำริตริตรอง พลั้งเผลอ แล้วก็ขาดความหักห้ามอารมณ์บ่ได้ ก็เลยเข้าทำนองตี้เฮามักจะได้ยิน ยิ่งปัจจุบันเนี้ย สถานการณ์ปัจจุบัน ความเปลี่ยนแปลงในบ้านในเมืองในโลกเนี่ย มันเปลี่ยนแปลงขึ้นก็ทำหื้อคนเฮาต่างๆ ญาติโยมศรัทธาหลายท่านหลายคน วัดก็เข้า เหล้าก็กิ๋น ศีลก็ถือ บุญก็หาบ บาปก็แบก เอาบาปเป๋นทุน เอาบุญเป๋นก๋ำไร ผลสุดท้าย ความดีก็สูญเสียไปหมด ถ้าเปรียบเหมือนน้ำ น้ำ ญาติโยมตังหลาย น้ำเนี่ย ขุ่นก็มี ใสก็มี ตกตะกอนก็มี ทำบุญแต่ละเตื้อแต่ละที เปิ้นบอกว่าหื้อ บางเตื้อเฮาจะหันว่า โดยเฉพาะฮีตจารีตเมืองเหนือเฮาเนี่ย เวลาเปิ้นจะกิ๋นจะตาน เปิ้นจะมีปู่จ๋ารย์ หรือมัคนายก คอยตี้จะเอาน้ำขมิ้นส้มป่อย มาขอขมา ขอสุมา ก่อนตี้จะยกยอเวนเกนตานน่ะ เปิ้นจะขอสุมา อย่างตี้เฮาว่าสุมาครัวตาน สุมาครัวตานตี้ได้ยินกั๋นจ๋นผู้ชินหูตี้ป้ออาจ๋ารย์ ป้อน้อย ป้อหนาน มัคนายกเปิ้นทำ สุมาลาโต้ษ ตี้ได้ล่วงเกิน ด้วยกายกรรม วจีกรรม มโนกรรม อันเนี้ย เปิ้นขอขมาก่อน ตี้เปิ้นว่าใจ๋เป๋นนาย ก๋ายเป๋นบ่าว เฮาได้ยินกั๋นอยู่จ๋นปอชินหู ได้ยินกั๋นอยู่เสมอ ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ใจ๋จะเป๋นผู้ตี้บัญชาก๋าน ก๋ายจะเป๋นผู้ตี้ฮับใจ๊ เพราะนั้นใจ๋จึงเป๋นตั๋วจักรสำคัญในตั๋วในต๋นของคนเฮานี่ ใจ๋กึ๊ดดี ก็มีความสุข ใจ๋กึ๊ดฮ้าย กึ๊ดผิด ก็มีความตุ๊กข์ ก๋ายก็พลอยฮับผลกรรมไปตวย อย่างตี้ตุ๊ลุงว่าน่ะ ถ้าใจ๋ม่วน ตื่นเจ๊ามากา ยามจะเข้านอนกา อารมณ์สดชื่นแจ่มใสเบิกบาน ร่างก๋ายก็ดีไป เลือดลมก็ปกติ แต่ถ้าคราใดจิตใจ๋ขุ่นมัว จิตใจ๋พะว้าพะวง เศร้าหมอง ร่างก๋ายก็พลอยฮับผลไปตวย สังเกตผ่อคนตี้เปิ้นเศร้าหมองอยู่ในเหงาซกตก กิ๋นข้าวก็บ่ลำ กิ๋นน้ำก็บ่ลง กึ๊ดอะหยังก็บ่ออก แต่ตรงกันข้ามคนตี้จิตใจ๋มีศีลมีธรรม หื้อกิ๋นหื้อตาน ทำบุญสุนตาน ฮักษาศีล เจริญภาวนา ฮู้สภาวะก๋ารณ์แห่งโลก ปรับเปลี่ยนไปต๋ามก๋าลนั้น บ่เครียดบ่หยัง จิตใจ๋เบิกบาน ร่างก๋ายก็สมบูรณ์ไป ญาติโยมศรัทธาต้านตังหลาย ตี้คนเฮายังเวียนว่ายอยู่ในห้วงของวัฏสงสารอยู่ก็เพราะเฮามีกิเลส มีกรรมวิบาก เปรียบเสมือนบ่วงหรือเจื้อกตี้มันมามัดมาผูกมาดึงมากังไว้ ทำบุญเมื่อใด เฮาก็ประนมมือว่า นิพพานังปรมังสุขัง นิพพานังปรมังสุขัง บ่ว่าจะเป๋นปู๋จาเวนตาน ว่าจะเป๋นเฮาทำบุญสุนตาน ก็จะนึกเถิงนิพพานคือความสุข แต่ นะ มีแต่ ไปบ่ได้สักเตื้อ ไปบ่เถิงกั๋นสักเตื้อ บางท่านก็เข้าใจ๋ว่า ต๋ายแล้วเถิงจะไปนิพพานได้ นะ อันต๋ายแล้วก่อนเถิงจะเข้านิพพานได้ อันนี้เปิ้นว่ายังเข้าใจ๋ผิดอยู่ ความจริงป้อออกแม่ออกญาติโยมศรัทธาต้านตังหลาย นิพพานอยู่บ่ไก๋ อยู่ใก้ตั๋วเฮาเนี่ย นิพพาน หรือนิพพาน อยู่บ่ไก๋ตั๋ว อยู่ใก้ตั๋วเฮาเนี่ย นิพพานหรือนิพพาน แปลว่าดับหรือเย็น ดับหรือเย็น ยังมีลมหายใจ๋อยู่ เฮาดับก่อ กิเลส กิเลสตัณหาดับไปหรือยัง กิเลสหยัง ก็คือโลภะ ราคะ โทสะ โมหะ มานะ ทิฏฐิ ความอิจฉาริษยาต๋าฮ้อน ดับไปหรือยัง มารหมู่เนี้ย ตี้มันห้ามบ่หื้อเฮาไปเถิงนิพพานสักเตื้อ มีความโลภ มีความโกรธ มีความหลง มีความอิจฉาต๋าฮ้อน มีทิฏฐิความกระด้างถือตั๋ว อิจฉาต๋าฮ้อน หันเปิ้นดี หันเปิ้นมี ก็อิจฉาต๋าฮ้อนกั๋น มารหมู่เนี้ย เกาะกุมกุ้มรุมจิตใจ๋เฮา บ่หื้อไปเถิงนิพพานสักเตื้อ เมื่อใดตี้เฮาดับ เมื่อใดตี้เฮาบังคับมันได้ มันก็เย็น มันก็เบิกบานสำราญใจ๋ อุปาทาน ความยึดมั่นถือมั่น มันก็จะก้อยๆ มลายหายไป ญาติโยมต้านตังหลาย มารตั๋วสำคัญ มารตั๋วสำคัญมีอยู่สามจ๋ำพวก สามประก๋าน นั่นก็คือ ในตางพระพุทธศาสนา เปิ้นได้กล่าวไว้ว่า นึ่ง ปุตตัง คีเว ฮักลูกเหมือนปอกสุพอ สอง ภริยาหัตเถ ฮักเมีย ฮักผัว ฮักเมียเนี่ย เหมือนปอสุกศอก สาม ธนังปะเท หรือธนังปะเท ฮักเข้าห่วงของสัมปติ ก็เหมือนปอกสุกตี๋น ปวกบ่วงสามเส้น ปอกสามเส้น เพราะนั้นญาติโยมตังหลาย ตุ๊ลุงและป้อแม่ครูบาอาจ๋ารย์เปิ้นก็เกยชี้แนะชี้นำปริศนาธรรม เวลาเฮาไปงาน ครัวห่อเฮือนดี อยู่ดีมีสุขไปงานศพ แล้วตังเฮาจะหันว่า เวลาต๋ายนะ ก็จะมีฝ้ายต่อง ฝ้ายขาวอะ ฝ้ายต่อง กำเมืองเฮาฝ้ายต่อง สามบ่วงสามเส้น เปิ้นจะเอาวาง วาง วางไว้ ปื๊นเสื่อ ปื๊นสาด เฮาสาดแหลบ สาดรองเนาะ รองศพนะ เอาวางไว้ อันตี้นึ่ง เอาไว้ซื่อคอ เส้นตี้สอง บ่วงตี้สอง เอาไว้ซื่อศอก อันตี้สาม เปิ้นจะเอาไว้ตี้ข้อแข้ง มีเหมือนกั๋นกู้ศพเนาะ ต้านตังหลายลองสังเกต ส่วนมากอี่ป้ออี่แม่ญาติโยมบ่ล้ำได้สังเกต เวลาไปอาบน้ำศพ อย่างไปผ่อสภาพศพ มันได้ผ่อ แต่แต่ละทุกศพ มันจะมีแม้แต่ไม้แตะ ไม้หยังนะ มันมีเป๋นข้อคิด เป๋นปริศนาตังนั้น อันตี้สำคัญเนี่ยคือบ่วงสามบ่วงเนี่ย บางเตื้อเฮาตราสามมัดนะ สามบ่วงเนี่ย ฮักลูกเหมือนปลอกสุบคอ ฮักผัวฮักเมียหนอเหมือนปอสุบศอก ห่วงเข้าของสมบัติภายนอกเหมือนปลอกสุบตี๋น เจื้อกสามเส้นเนี่ย มันมามัดมากิ๋นเป๋นเจื้อก มันฮัดกิ้งหื้อเฮากลิ้งเฮาเกือกอยู่ในวัฏสงสาร เส้นตี้นึ่ง บ่วงตี้นึ่งคือลูกคือหลาน เส้นตี้สองคือผัวเมีย เส้นตี้สามก็คือทรัพย์สมบัติ ญาติโยมตังหลาย ทั้งตี้เฮาต้านตังหลายฮู้นะ ฮู้ บ่ใจ้บ่ฮู้นะ ทุกคนฮู้ว่าสิ่งเหล่าเนี้ยเป๋นของสมมุติขึ้น ต๋ายแล้วก็เอาไปบ่ได้ จึงอาจได้ว่า กิเลสเหล่าเนี้ย สิ่งเหล่าเนี้ยมันมีมนต์ขลัง สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นก็ยังได้ทรง ต๋อนตี้คราวก่อน ตี้เฮาฮู้พุทธประวัติมา พระองค์เป๋นเจ้าชายสิทธัตถะ เป๋นหน่อเนื้อเจื๊อไขกษัตริย์ เปิ้นก็ยังได้สละ เพราะหันว่าสิ่งเหล่าเนี้ย มันบ่จีรังยั่งยืน ต๋ายแล้วก็เอาไปตวยบ่ได้ ความเฒ่าชะแลแก่ชราก็ห้ามบ่ได้ ลูกผัวลูกเมียก็ต๋ายแล้วก็บ่ใจ้ไปตวยเฮา อย่างตี้ตุ๊ลุงก็เกยบอก ครูบาอาจ๋ารย์ก็เกยแนะ เงินทองส่งตึกโฮงยาหรือโรงพยาบาล ลูกหลานส่งตึกศาลาปะเหี่ยวสุสานปะจ๊า มีใผไปตวยเฮาสักคน เนี่ย พระพุทธเจ้า หลังเมื่อเป๋นเจ้าชายสิทธัตถะ ก็เกิดความเบื่อหน่ายบ่วงมารเหล่าเนี้ย บ่ว่าจะเป๋นสมบัติพัสถาน บ่ว่าจะเป๋นลูกเมีย แม้แต่ต๋ำแหน่งภาระหน้าตี้ต่างๆ เปิ้นหันว่าเป๋นของตี้มันน่าเบื่อหน่าย เป๋นของตี้น่าก้ายแก๋น เป๋นของตี้บ่น่าอภิรมย์จมจื้น ความสุขในโลกีมีได้ชั่วคราว ความสุขยืนยาวต้องเข้าหาธรรม สิ่งโลกิยะมันเป๋นเพียงแต่ชั่วครั้ง ชั่วคราว ชั่วขณะนึ่ง เป๋นอนิจจัง มันบ่จีรังยั่งยืนวัฒนาถาวร มีความพลัดพราก มีความมีจากอย่างไป ถ้าเฮาขืนไปมัวไปเมาไปยึดติด ก็เหมือนอยู่ในคุกในคอก หมดอิสรภาพ ตี้ตุ๊ลุงบอกไปเดี๋ยวนี้ อี่ป้ออี่แม่ ป้ออุ๊ยแม่ป้าเฮายิ่งแก่ก็ยิ่งมีบ่วง เพราะอะหยัง ไปวัดก็บ่ได้ ห่วงหลาน มีหลานน้อย ต้องคอยดูแล จะไปกิ๋นไปตานก็ห่วงหลาน เพราะว่ามันเป๋นไปต๋ามสภาวะก๋ารณ์นี้เต๊อะเนาะ บ่ผ่อเนาะ ก็ลูกหลานไปเยียะก๋านบ่สะดวก ก็ต้องมาดูมาคอย เนี่ยจึงทำหื้อหมดอิสระ เปิ้นไปกิ๋นไปตานก็บ่ได้ไป เปิ้นไปหั้นไปนี่ก็บ่ได้ไป ห่วงข้าวห่วงของ ห่วงลูกห่วงหลาน ห่วงผัวห่วงเมีย พระพุทธเจ้าเปิ้นตึงสละหมด แม้แต่ลูกราหุลก่ำลังเกิด จะไปส่องไปผ่อหยังบ่ไปอะ ถ้าไปก็จะจิตใจ๋จะเปลี่ยน เลยสละตัดปุ๊บ จึงได้บำเพ็ญบารมีธรรมได้ตรัสรู้ เฮาคราวนี้ก็ก้อยๆ เน่อ ตัดเหียพ่อง จะไปเอาบ่วงหมู่นี้ ตึงลูกตึงหลาน ตึงข้าวตึงของ เอามาผูกมามัดมากองคอนักลำไป พุทธเจ้าเปิ้นจึงทรงสละ สลัด ตัดบ่วงอันเป๋นสุขเทียมๆ นั้น เพราะฉะนั้น ป้อออกแม่ออกศรัทธาปุถุชนคนธรรมดาตังหลาย ตราบใดตี้เฮาตัดฮักบ่ขาด ตัดสวาทบ่หมด เฮาจะไปนิพพานได้ก็เพียงแค่ฝัน ไปกับฝัน ฝันไปเมืองนิพพาน ฝันไปปะศาลาเก้าห้อง ฝันไปปะของกิ๋นของตานเนี่ย แต่ความจริงไปยังบ่เถิงเน่อ จะไปวัด เออ มีใผเฝ้าหลาน จะไปบ้านเหนือบ้านใต้ เออ มีใผผ่อบ้านนะ เฮาบ่ตัด มันก็ไปบ่เถิงนิพพานสักเตื้อ เป๋นกับฝันนั้น เพราะจิตวิญญาณเฮายังผูก ยังติด ยังมัด ผูกพันในสิ่งนั้นอยู่ทุกลมหายใจ๋ กึ๊ดหาคนฮัก กึ๊ดหาของฮักทรัพย์สิ่งของ แม้แต่สัตว์เลี้ยง เป็ดไก่งัวควายก็บ่วายเป๋นกังวล บ่เดี่ยวซ้ำยิ่ง เอาหมาเป๋นลูกก็มี มันจะเจ็บไข้ได้ป่วยเป๋นไห้หอนบ่อนตุ๊ก ตุ๊เจ้าบ่เดี่ยวก็ได้กิ๋นกับย้อนหมาก็มีนะ ดาบลาบางเตื้อมี อันนี้เฮาบ่ว่าเปิ้นเน่อ เกิดความฮัก อันนี้จะเป๋นบ่วง เป๋นมาร เป๋นความผูกพัน ลาบลาเอากระดูกหมา หื้อตุ๊ลุงมาปั่น อย่างบางสกุลก็มี ก็เป๋นสิ่งดี นี่เปิ้นอยู่ตวยกั๋นความผูกพัน บ่ใจ้ว่าเปิ้นบ่ดีนะ แต่ว่ามาอันเนี้ย มันบางเตื้อจะไปหั้น เฮาก็เป๋นห่วง เออ เอาอาหารหื้อมันก้า อันนี้หื้อมันก้าเนี่ย สิ่งเหล่าเนี้ย ยามตี้มันปัด มันพราก มันจากไป ก็โศกา อาลัย อาวรณ์ บางคนเถิงขั้นกิ๋นบ่ได้ นอนบ่หลับ ยันตะวาหันข่าวอะ หมาเปิ้นหายไป เป๋นไห้หอนบ่อนตุ๊ก ต้องไปตกรางวัล ใผพบหัน ใผนำมาส่ง จ่าย 20,000 30,000 ก็อยาก อันเนี้ยเป๋นบ่วง เป๋นมารของเฮาอยู่ ความผูกพันเหล่าเนี้ย สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นตรัสไว้ว่า ปิยะโต ชายะเต โสโก ปิยะโต ชายะเต โสโก แปลเป๋นใจ๋ความว่า ความโศกเศร้าย่อมเกิดแต่คนและสิ่งของตี้ตนฮัก ฮักอันใดฮักนักก็ตุ๊กข์นัก ห่วงนักก็ตุ๊กข์นัก ถ้าปองมอกก็ฮ้ายบ่ดีก็เป๋นไปต๋ามนั้นน่ะ ถ้าเฮาห่วงเฮาฮัก มีบาลียืนยันแหมบทนึ่งว่า สัพเพ ธัมมา นาลัง อภินิเวสายะ สัพเพ ธัมมา นาลัง อภินิเวสายะ สิ่งทั้งหลายทั้งปวง บ่ควรตี้จะยึดมั่นถือมั่น แบกไว้นักล้ำไป ควรตี้จะฮู้จักปลดปลงปล่อยวางลงพ่อง ทุกสิ่งทุกอย่างก็จะเบาลง เพราะว่าคนเฮามัวแต่ไปงมงายประมาทขาดสติ ลืมนึกถึงกรรมหรือกรรม ลืมนึกถึงตัวนี้ พระพุทธเจ้าก่อนตี้พระองค์จะนิพพาน พระองค์ท่านจึงตรัสพระดำรัสฝากไว้ คือพุทธศาสนิกชนทุกท่านได้นำไปคิด ตี้พระองค์ได้กล่าว หันททานิ ภิกขเว อนันตยามิโว วยะธัมมา สังขารา อัปปมาเทนะ สัมปเทถะ พุทธเจ้าได้ตรัสไว้นะ ก่อนตี้พระองค์ท่านจะนิพพาน หันททานิ ภิกขเว อนันตยามิโว วยะธัมมา สังขารา อัปปมาเทนะ สัมปเทถะ แปลเป๋นใจ๋ความว่า ดูก่อนภิกษุตังหลาย เฮาขอเตื๋อนเธอตังหลายเป๋นครั้งสุดท้ายว่า สังขารตังหลายบ่เตี้ยงมั่น ย่อมเสื่อม ย่อมสิ้นไปเป๋นธรรมดา ต้านตังหลายจงตั้งอยู่ในความบ่ประมาทเต๊อะ นี่เป๋นพระดำรัสก่อนตี้องค์พระผู้มีพระภาคเจ้าจะนิพพานหรือว่าจะต๋าย ภาษาบ้านเฮาอะ นี่คือบ่ประมาทในก๋านสร้างกุศลคุณงามความดี หาตี้เกาะตี้กำไว้ ได้แก่ธรรมะ อันควรตี้จะเซาะแสวงหา อันเป๋นขุมทรัพย์ตี้เปิ้งอันถาวร ขุมทรัพย์ตี้เปิ้งอันถาวรเยือกเย็น นึ่ง อังคสมนิธิ ทรัพย์ติดตั๋ว คือวิชาความฮู้ อังคสมนิธิ เป๋นสติปัญญาเหล่าเนี้ย ควรตี้จะเซาะประกอบอาชีพ เป๋นทรัพย์ตี้ใผลักเอาไปบ่ได้ สติปัญญา ปัญญาติดตั๋วใผ ใผก็เอาไปบ่ได้ อันตี้สอง อนุคามิกนิธิ อนุคามิกนิธิ ตี้พุทธเจ้าได้กล่าวไว้ ขุมทรัพย์ติดตั๋ว อันได้แก่บุญกุศล คุณงามความดี มีศีลประจ๋ำตั๋ว มีสมาธิจิตใจ๋มั่นคง ดำรงสติมั่น มีปัญญาฮู้แจ้งแห่งสภาวะสังขารตังหลาย ทรัพย์ขุมนี้เป๋น หมายความว่า ฉายาว่าอนุปายินี เหมือนเงา ทรัพย์อันนี้นะ เหมือนเงาติดต๋ามต๋นตั๋วเฮา ไปได้ทุกตี้ทุกหนทุกแห่ง จ๋นต๋ายไปสู่โลกหน้า ส่วนทรัพย์สิ่งของตี้เฮาฮักเหลือบุญนั้นก็คือ เงินทอง ตี้ไฮ่ตี้นา รถรา สมบัติพัสถาน หันใผเอาไปตวยพ่อง อันนี้ก็นากู อันนี้ก็สวนกู อันนี้ก็รถกู สตางค์ในธนาคารก็ของกู สุดท้ายเป๋นของกูไหม ต๋ายไปก็แบ่งแยกกั๋นหมด ตั้งแต่นอนกึ่งดึงเขามาโทษตะลุ ปู๊นไปค้นห้อง ไปค้นของกั๋นเหรอ มันได้อู้ตรงนี้เดียว หันกั๋นตลอด ฮู้กั๋นตลอด แต่ก็ไม่วายที่จะวาง อันเนี้ย ตึกรามบ้านจ้อง รถราง อะหยังต่างๆ โฉนงโฉนดตี้ดิน มีใผกำเข้าไปได้สักคน ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ตุ๊ลุง เกยเตื๋อน เกยตี้ตลอด พยายามเน่อ ปลดปลงปล่อยวางไปกั๋นอย่าพ่อง มันบ่ได้เอาไปติดต๋ามต๋นตั๋ว หื้อตี้ตุ๊ลุงบอกตะเกียะ เงินทองทรัพย์สินสิ่งของต่างๆ อยู่เป๋นชั่วคราว พอต๋ายปุ๊บเขาจะถามสตางค์ฝากธนาคารมีเต้าใด แม้แต่จะเอามาทำศพนะ เขาก็กั๋วฉิบหายนะ เตื๋อนไว้ก่อน เอาตุ๊เจ้าสัก 10 ต๋นนะ โห นักล้ำไป หกต๋นก็เปาะ สังอันนี้นะ เขาเอาอย่างล้ำเหลือ กั๋วสตางค์บ่เหลือ กั๋วบ่ได้แบ่งกั๋น บางเตื้อนะ อี่ป้ออี่แม่ญาติโยมตังหลาย แบ่งหื้อเขาไปหมดละ ไฮ่นาป่าตางก็แบ่งหื้อเป๋นปุ้นเป๋นหุ้นของใผของมันไปหมดละ สตางค์ก็แบ่งหื้อละ เหลือไว้กับต๋นกับตั๋ว เหลือไว้ยาตั๋ว เหลือเอาไว้กิ๋นไว้ตาน ยามเมื่อจีวิตจากไป หันตลอด มีตลอด นะ มีจาใดตุ๊ลุง เจ็บไข้ได้ป่วย ลูกเต้าเขาไปไหนก็ปวกต๋ามสิทธิ์ บางเตื้อมีสตางค์นะ แต่ตี้จะไปฮักษาตี้มันโวย หายโวยนะ ไป ใจ๊สิทธิ์ 30 บาทก่อน ถามว่าดีก็มันก็ดี แต่มันความบริการมันเหมือนกั๋น มันจ๊า หรือ แถมอันนึ่งก็คือสิ่งของเครื่องใจ๊ เงินตี้เฮาฝากไว้ เขาบ่ใจ้จะเอาตานหื้อหมดเน่อ อี่ป้ออี่แม่เนี่ยฟังตุ๊ลุงเนี่ย ฟังครูบาอาจ๋ารย์บอกเต๊อะ สมมุติอี่แม่เก็บไว้ อันนี้ขายไฮ่ขายนา ขายตี้ขายของประกูลไว้น่ะ อันนี้เก็บไว้กับต๋นกับตั๋วสัก 3 ล้านเน่อ เอาไว้กิ๋นไว้ตานไว้ยาน่ะ โอ้ ถ้ากั๋วมันจะกิ๋นตานนักอะ มันกั๋วเสี้ยงมันต๋าย ไว้ 3 วัน นิมนต์ตุ๊เจ้าห้าต๋น นิมนต์ตุ๊เจ้าหกต๋น แปดต๋น 10 ต๋นน่ะ จ๋าล่วงสุดว่านักสุด 12 ต๋นน่ะ 12 ต๋น ยอดต๋นละปันกับ 2,000 ก็บ่ใจ้เต้าใด 300,000 ก็บ่เสี้ยง นอกนั้นไปไหนอะ แบ่ง เพราะนั้นฝากไว้เป๋นข้อคิด เมื่อมีชีวิตอยู่ กิ๋นไปตานไปเต๊อะ นี่ก็บุญกุศลเต้านั้น ตี้จะได้เอาไปติดต๋นติดตั๋วเฮา ญาติโยมสาธุชนตังหลาย พึงรีบขวนขวายเน่อ หาตี้เปิ้งอันจีรังยั่งยืน เลิกยึดมั่น เลิกถือมั่นในวัตถุสิ่งของ เหมือนดังเฮาเอาเจื้อก เอาตอก เอาฝ้ายสามเส้นมาผูกมามัดตี๋นมัดมือเฮาไว้ จ๋นบ่ได้ไปจ๋ำศีลกิ๋นตาน บ่ได้ไปภาวนา ลูกหลานก็เหมือนกั๋น จะไปฮักจ๋นเกินไป เฮาบ่ได้แป๋งเขามาลูก ป้อมันแป๋ง แม่มันแป๋ง หื้อเขาผ่อ เข้าใจ๋ เขาไปทำงาน แล้วเฮาบ่ฮักตั๋วเก่าเฮาหรอก ต๋ายไปมันจะตานขันข้าวหื้อตานบ่ตานยังบ่ฮู้ สวยดอกมันก็แป๋งบ่จ้าง เยียะกิ๋นมันก็เยียะบ่จ้าง ลูนเขา เขาเข้าเซเว่นปู้นน่ะ ไปเซเว่นนะ ไปซื้อนี่มาตานหื้ออุ๊ยอี้ อยากพ่อง อันนี้ฝากไว้หื้อเป๋นข้อคิดเตื๋อนจิตเตื๋อนใจ๋เน่อ เมื่อมีลมหายใจ๋อยู่สร้างคุณงามความดีไป วัดก็หื้อมันเข้า พระเจ้าก็หื้อมันไหว้ สร้างบุญกุศลไว้ต๋ามช่วงโอกาสเวลา ปลดปลงปล่อยวางเหียพ่อง แล้วชีวิตเฮาต้านตังหลายจะมีความสุขเน่อ วันนี้ตุ๊ลุงก็เอาสาระธรรมมาฝากในเรื่องของบ่วง เรื่องของมาร ในทางธรรมะ เป๋นข้อคิด เมื่อเฮามีจิตเบิกบานแจ่มใส ปลดโปร่งปล่อยวางได้ สุขภาพจิตเฮาแจ่มใส ร่างกายเฮาก็จะสดชื่น จะมีความสุขได้ ฝากเป๋นข้อคิดกับทุกท่าน ลองนำไปใจ๊ นำไปคิด และเอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ เดี๋ยวพอเวลาก็ใก้จะหมดแล้ว ก็ขอเข้าสู่โหมดต๊ายรายก๋านเนาะ จะได้ปบได้ปะ ได้เอ่ยได้จ๋า ได้อู้ข่าวสารงานต่างๆ ก่อน ก่อนตี้จะได้อู้จ๋าตักตะกับญาติโยมศรัทธา ก็ขออนุญาตได้ตักตาย หรือว่าไหว้สาครูบาอาจ๋ารย์ตางเฟซบุ๊กก่อนเนาะ กราบถวายการต้อนรับต้านเจ้าอาจ๋ารย์พระครูวิมลรัตนวัฒน์เน่อ ตุ๊ปี้มหาพรหม แห่งวัดจอกเปาะ พวกจ๊างเงินปอใส่ล้อลากเล่น ขอบคุณตี้เข้ามาเน่อ เจริญปอนโยมแม่สุปราณี รูมา จากม่วงเขียว จากร้องวัวแดง คุณโยมชนจันทร์ ซอนคำ เจริญปอนพี่หมอมัทนา อำพันธ์เน่อ เจริญปอนคุณโยมสุพรรณี เจริญปอน อ๋อ วันนี้หลวงป้อวัดจันทร์ วัดจันทร์ เข้ามาส่องมากอย ตางวัดจันทร์ควรทับนักเนาะ ขอถวายการต้อนรับหลวงป้อเน่อ เจริญปอนคุณโยมสมทรง สิทธิตา เจริญปอนคุณโยมสุวรรณ อินใหญ่เน่อ ป้อสุวรรณ ผู้มาฮือป้อหลวงจะมีเน่อ มาฮ่วมกั๋นตวย เจริญปอน อันนี้หยัง วัดวัง บ่ใจ้วัด วังพญานาคเน่อ วังพญานาค เจริญปอน ภาษาอังกฤษเนี่ยมันอ่านยากนะ จะอ่านลัดก็กั๋วเปิ้นจะว่า เออ อ่านบ่ถูก โยมอะหยังเนี่ย อ่านบ่ได้ เพ็ญศรีกะ นี่ก็ ต๋าก็บ่ค่อยเป๋นปกติแล้วนะ ป้อเลี้ยงชวน ผัดวัน สาธุเน่อ บุญฮักษา เจริญปอน อะหยังเนี่ย มันเป๋นภาษาอังกฤษนะ ตุ๊ลุงอ่านบ่ได้ เจริญปอน พี่หนานจรัญ ปิยะจันทร์ ดอยซิว เจริญปอน คุณโยมสรินทิพย์ บุญเลิศ เจริญปอน ด็อกเตอร์อินสม เตปิน วันนี้ประจ๋ำก๋านตะไดโบก เจริญปอน โยมแก้ว รอดสการ โยมปี้ชิดชบาเน่อ ยังบ่ได้กิ๋นเซี่ยงไฮ้เต๊อะ ช็อกโกแลตเซี่ยงไฮ้ เปิ้นไปเซี่ยงไฮ้เซี่ยงหยังก็มา ก็เดี๋ยวตี้ตกค้างตุ๊ลุงจะไปตั๊กตายต่อมาลูนเน่อ ตางหน้าจอเฟซบุ๊กไลฟ์ ก็มีข่าวฝากประชาสัมพันธ์ หื้อกับญาติโยมตังหลายได้ไปฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ เจิญร่วมงานถวายตานกุฏิ เนี่ย วัดศรีดอนชัย เปิ้นก่อสร้าง เปิ้นซ่อมแซมกุฏิโบราณ 108 ปี๋ละ เปิ้นจะมีพิธีฉลอง มีพิธีทำบุญในวันตี้ 3 เมษายนเน่อ เจิญไปฮ่วมกั๋นตี้วัดศรีดอนชัย ตำบลแจ้งกลาง อำเภอเมืองเจียงใหม่ แล้วก็มีเจริญปอนร่วมงานทำบุญสรงน้ำพระธาตุประจ๋ำปี๋ ต๋อนนี้เดือนพฤษภาคม ขอเจริญปอนเรียนเจิญร่วมงานสรงน้ำพระธาตุเจ้าเจดีย์ ของวัดเจดีย์เหลี่ยม ก๋านถมกู่คำหลวงเน่อ วัดเจดีย์เหลี่ยมกู่คำหลวง วันตี้ 2 เมษายน วันพูก แล้วก็เจิญร่วมงานทำบุญสรงน้ำพระธาตุวัดต้นปิน วัดต้นปินแม่เหียะ วันตี้ 6 เมษา แล้วก็มีงานทำบุญสรงน้ำพระธาตุเจ้าเจดีย์สักการะพระสัพพัญญูเจ้าเดชเมือง ตี้วัดเจียงยืนเน่อ วัดเจียงยืน ก็วันตี้ 9 เมษายน นี่ตั้งแต่เวลา เมื่อวานเปิ้นก็มีสรงน้ำไปตลอด แต่พิธีสงฆ์จะมีภาคค่ำ 1 ทุ่ม ตี้วัดเจียงยืน วัดเดชเมือง เจิญร่วมงานทำบุญอายุวัฒนมงคลท่านพระครูไพบูลย์เจติยานุรักษ์ ด็อกเตอร์ดวงคำ ครบรอบ 60 ปี๋ ห้ารอบ 12 5 60 ก็วันตี้ 9 เมษายนเช่นเดียวกั๋น นี่ก็เป๋นครูบาปี้ครูบาน้อง กับวัดเจียงยืนเน่อ จะเจิญไปฮ่วมกิ๋นฮ่วมตานตวย เจิญร่วมงานทำบุญประจ๋ำปี๋วัดป่าแพ่ง ตำบลจ๊างม่อย อันนี้วันตี้ 25 เมษายนเน่อ วันตี้ 25 เมษายน งานทำบุญประจ๋ำปี๋ ตี้วัดป่าแพ่ง ขอเจิญร่วมงานวันกตัญญูครบรอบ 128 ปี๋ หลวงปู่ครูบาน้อย ชยวังโส หรือพระครูชยวงศ์วิวัฒน์เน่อ วัดบ้านปง ตำบลอินทขิล อำเภอแม่แตง แล้วก็มีงานทำบุญฉลองสมณศักดิ์ สมโภชพัดยศ ฉลองก๋านตั้งรองเจ้าคณะอำเภอจั๊นเอก ของท่านพระครูปิยะศิรทัศน์ หรือว่าอาจารย์เกต ในวันตี้ 3 เมษายน เจิญไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ นี่ก็มีข่าวแจ้งหื้อกับทุกท่าน แต่เดี๋ยวข่าวสารงานบุญอื่นๆ ก็จะนำมาแจ้งประชาสัมพันธ์ไป เข้าหาวัดวังสิงห์คำเน่อ วัดวังสิงห์คำก็จะมีงานกิ๋นใหญ่ตานหลวงงานบุญ ดังตี้ตุ๊ลุงได้นำเรียนนำแจ้งญาติโยมตังหลาย ก็เจิญร่วมงานทำบุญเฉลิมฉลองกุฏิสงฆ์โฮงหลวง กุฏิวิสิฐศีลาภรณ์ศรัทธาสามัคคี ตี้ได้ร่วมกั๋นสร้าง ต๋อนนี้ก็จะได้กิ๋นใหญ่ตานหลวงยกถวายไว้ในบวรพุทธศาสนาเน่อ งานปอยหลวงเริ่มวันตี้ 7 วันตี้ 7 พฤษภาเป๋นวันตานจ้อตานตุง ปักจ้อปักตุง วันตี้ 13 ภาคบ่ายจะเป๋นพิธีทักษิณานุปทาน ทักษิณาทาน อุทิศกัลปนผลหื้อครูบาอาจ๋ารย์ อดีตต้านเจ้าอาวาส ไวยาวัจกร กรรมก๋าน ศรัทธาผู้อุปถัมภ์วัด ตลอดจ๋นบูรพกษัตริยาธิราชเจ้า ทำบุญสุนตานหื้อเทพเทวาอาฮักษ์ต่างๆ ในวันตี้ 13 วันตี้ 14 ก็มีพิธีโอกาสหยาดน้ำไหม้ตาน มอบถวายกุฏิ นิมนต์พระมหาเถระมาเจริญพระพุทธมนต์ ประกอบพิธีเปิดป้ายกุฏิสงฆ์ วันตี้ 15 เป๋นวันตกแต่งดาครัวกิ๋นครัวตานบ้านศรัทธาญาติโยม ปี้ใผน้องมัน ฮอมกิ๋นฮอมตานต๋ามแบบเบ้าโบราณ วันตี้ 16 วันตี้ 17 ตั้งแต่ 9 โมงเป๋นต้นไป ญาติโยมศรัทธาหัววัดหัววาต่างๆ ตี้กิ๋นฮ่วมตานเติงกั๋น ก็จะได้แห่แหนแต๋นแต๊ครัวกิ๋นครัวตาน เข้าร่วมทำบุญเน่อ งานนี้ก็มีมหรสพสมโภชตี้บ่ขัดต่อกฎระเบียบวินัยของคณะสงฆ์ หรือญาติโยมตังหลาย อาทิลิเก ลิเกกับป้อหลวงของมันเปิงกั๋นเนาะ ลิเกกับหมู่แห่บรรเลงหมู่นี้ ก็มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ นอกจากนั้นก็ ตี้ตุ๊ลุงได้เจิญจวนญาติโยมเป๋นเจ้าภาพสังฆตาน ฮับหัววัด สังฆตานถวายพระเจ้าพระสงฆ์ สังฆตานฮับหัววัด วัดละ 500 บาท สังฆตานถวายพระเถระตี้เจริญพุทธมนต์ชุดละ 2,500 บาท ก็ขอบคุณอนุโมทนาเพิ่มเติม ก็มีอาจารย์จุฑารัตน์ หรือแม่ครูจุฑารัตน์สมบัติ พร้อมด้วยลูกศิษย์ ญาติมิตรกัลยาณธรรม เป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด หัววัดหนึ่งวัด รวมเป๋นเงิน 3,000 บาท แล้วก็มีโยมแม่แสงเอ้ย เตชะตา เป๋นเจ้าภาพหนึ่งหัววัด แม่หนานจรัญ ปิยะจันทร์ ดอยซิว เป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด 2,500 บาท แม่สุวรส ใจโต หัววัดหนึ่งวัด 500 บาท แม่ครูเหรียญทอง จันที สังฆตานชุดใหญ่หนึ่งชุด 2,500 บาท แม่บุญปั๋น มีงาน ชัยสถาน ปี้จงรัก มีงาน ร่วมทำบุญเป๋นเจ้าภาพหัววัดสามหัววัด 1,500 บาท ป้อศรีโบ แม่ฟองนวล คำปัน พร้อมลูกหลาน สังฆตานชุดใหญ่สามชุด อุทิศไว้ไปหน้าหนึ่งชุด อุทิศหื้อป้ออุ๊ยสิงห์คำ ใจแก้วหนึ่งชุด อุทิศหื้อแม่อุ๊ยมันสุ ใจแก้วหนึ่งชุด รวมเป๋นเงิน 7,500 บาท คุณโยมวิมล ปี้หมอมัทนา อำพันธ์ พร้อมครอบครัว หนึ่งหัววัด 500 บาท โยมแม่ปราณี พยัคฆ์ไคหพล หนึ่งหัววัด 500 บาท ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์ พิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพสังฆทานชุดใหญ่ จ๋ำนวน 12 ชุด หัววัดแหม 21 ชุด เป๋นเจ้าภาพตุงแหมห้าตั๋ว โยมปี้สมพร รัตนัง หรือว่าโยมปี้ชิดชบา หัววัดสองวัด ป้อสมาน แม่จัน ยาวิชัย หนึ่งวัด ดอกเตอร์อินสม เตปิน สังฆทานชุดใหญ่หนึ่งชุด หัววัดหนึ่งวัด อันนี้คือสังฆทานเน่อ ต้านผู้ใดมีเจตนาใค่กิ๋นฮ่วมตานเติง ก็แจ้งเข้ามาได้ตี้ 0817836540 ทุกเวลาเน่อ หัววัดประมาณ 350 สังฆทานถวายพระเจ้าพระสงฆ์ก็ประมาณ 170 ชุด แจ้งเข้ามาได้ตลอด นอกจากนั้นก็ไม้กำ อันนี้ก็ต๋ามตี้ตุ๊ลุงได้บอกเน่อ กู้ปี๋ทำนัก ปี๋นี้ก็ต๋ามออเดอร์ ตี้ญาติโยมเกยกิ๋นเกยตานเกยใจ๊ ไม้กำปี๋ใหม่ ก็มีแม่จันเพ็ญ ใจคำ พร้อมครอบครัว หนึ่งเล่ม ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์ พิชา หนึ่งเล่ม สองเล่ม แล้วก็มีโยมปี้อัญชลี คำกิตติ หนึ่งเล่ม โยมวัลภา พูลสุภา หนึ่งเล่ม แม่ปราณี พยัคฆ์ไคหพล หนึ่งเล่ม โยมวิมล โยมปี้หมอมัทนา อำพันธ์ โยมนัทประคัน อำพันธ์ หนึ่งเล่ม แม่ศรีจันทร์ คำปัน หนึ่งเล่ม แล้วก็มีแม่บุญปั๋น ปี้จงรัก มีงาน หนึ่งเล่ม ป้ออนันต์ แม่สุราง มาสา ไม้กำหนึ่งเล่ม แล้วก็ร่วมทำบุญหัววัดแหมหนึ่งวัด แล้วก็แม่ครูเหรียญทอง จันที พร้อมครอบครัวหนึ่งเล่ม แม่สุวรส ใจโต หนึ่งเล่ม โยมวารี อินทกุล หนึ่งเล่ม โยมสุพรรณี เมืองมา โยมชันชนก เมืองมา หนึ่งเล่ม อันนี้เป๋นเจ้าภาพปู๋จาไม้กำเน่อ 15 16 เล่มละ ใผจะเอาก็สั่งเข้ามาได้ เอา ทดเวลาบาดเจ็บสักหน้อย ตางบ้านตางจอง ใผจะอู้ตวยตุ๊ลุง เอา โทรศัพท์มีไหน หมู่ดามาสักกำมัน กุ่น มีหน้าลืมไป ก็เอาเป๋นว่าเดี๋ยวถ้าใผจะอู้ตวยหลังไมค์เน่อ เข้ามาได้ วันนี้ก็ได้นำรายการมาปบมาปะกับทุกท่าน จะไปลืมเน่อ ญิงใหญ่ต๋าหลวงฉลองกุฏิวัดวังสิงห์คำ เจิญจวนมาฮ่วมกั๋น ในเดือนพฤษภา วันตี้ 13 14 15 16 17 ต๋ามตี้ตุ๊ลุงได้แจ้งไป ใผจะเป๋นเจ้าภาพสังฆตานหัววัด ก็วัดละ 500 บาท สังฆตานถวายพระเจ้าพระสงฆ์เถระ ชุดละ 2,500 บาท หรือต๋ามแต่เจตนา โทรศัพท์เข้ามาร่วมกั๋นได้ตี้ 081 783 6540 081 783 6540 ได้ทุกเวลา วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อนเน่อ วันนี้ตางคลื่นสีขาว ตางคลื่นปกติ คงบ่ได้อู้กั๋นละ เวลาหมด หมดเวลาละ ถ้าอู้ตวยก็หลังไมค์เน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา